Sate。放落山椒。Sate, sate kon. 這lontong款个啦，sate lontong。係講，該姆食先無食，係該姆食先無食。係啦。𠊎老婆乜係。所以還飽啊，𠊎食啊。今日念經，不停念經。買包沙爹來。你無食燒到就燒啊。你个鐵豆粉啊。𠊎擺出來28仙嘛，个力無人斷忒。擺出來28仙嘛，个會斷忒。無食就先，無食了先飽。無食就先食。有廣告還到這年嘛？哎。你講這個神通了沒？啊。這火燒。這年過了啊，tapi係幾多儕，mungkin一部分有鐳，因為還過年啦吼。同𠊎這兜𠊎聽到麼个東西啊？紙炮也無響，也無人搭紅紙，也無人搭黃金粄條，無人家搭黃金粄條。也無講人家恭喜你，這樣嘛。啊，你又無唐人啊，仰般過年？Paling先別去屋下食咯。你過分麼儕？𠊎dari 30晡暗做事，到年初一乜做事，頭先乜做事，𠊎來乜做事，早早乜做事，無講聽到過年啊。這個無出啊，無去買啊。這個尋人，又想尋人聊，tetapi个想法吂曉事樣啊，還恁多生事，這個有麼个？𠊎無去人，𠊎無拜年。無去人个屋仔尞，無去人个屋仔拜年。無下山口樣，啊，尾都無去。這年無乜食哦，舊年先有乜食哦。舊年還有乜分人食啊，這年無。無乜分人食，等下年呢。看下隻年會轉風無樣。正自家出門，騎摩托，𠊎盡懶嘛，騎摩托樣，正下去到盡渴啊。又載番婆，又載貨，載載就樣啦。啊，都做麼个樣？該兜biasa，該兜就靠天𠊎，叫妹妹來禮拜年个。𠊎係話吂得到水。該點落水了，該本日落水，頭先落水。哎，下山口樣還真冷。哎，下山口樣屋都無，都無屋，而家無屋个啊。愛上頭房本錢都恁大，啊，種種毋會。像有个天氣毋像無，毋像往時哦啊，像這个有个天氣。這个沙放開腳樣啦，這个得沙menikmati樣啦。像該兜mungkin佢知，自家毋知啦吼。Kalau像𠊎自家講到上頭房啦，tapi單儕樣，單儕去樣啦。自家有去，有去untuk該一隻，過該一隻35隻，像下雪樣，tapi上下自家上路啊。自家話，毋係無養過了樣啊。啊，這裡就話問𠊎都，啊，就，等別人來了樣。該本日kan kita kan全部頭房untuk 35隻。該10隻，吂35隻佢喊𠊎上了。啊，吂得到上，吂得上。這个毋係講無想愛，無想愛樣啦。毋係講毋會樣啦。愛，tapi這个番想去進來樣。Jadi像自家單儕去，這三，細貨三隻裡漚忒樣啦。這老婆裡漚忒，jadi過該35隻。Walaupun該時該隻愛共下kumpul。Tapi ya裡，自家裡juga愛berkumpul了juga話哈，啊，上下係樣形咯。裡juga愛berkumpul mungkin等別人來了先，毋知。Jadi𠊎坐過尾，啊，想想毋會啦。𠊎坐燙隻雞，買5 kilo豬肉，食35隻又好啊。係講近近時毋怕話哈，該係恁樣啊。係用隔壁啊，行下過，一隻愛無運，該啦啦步頭啊。Mungkin後帶番婆細貨去人去，去兩趟無回去，去食飽夜又轉哦哈。該係恁樣啊。該你離去，該會天光到。係搭飛機係毋會个，係。像背影歌係毋同啊。Kalau背影歌係自家來做事，過年大年大年大節，自家tetap轉自家爺哀屋啊，轉去untuk食三十步食了啊。像這係毋同哦，毋同像往擺還，像往擺還背影歌樣个嘛。Karena自家有想也愛，也愛自家有想咯。所以自家juga愛utamakan自家家庭了啊，自家家庭先utamakan，先維護來个樣个啦。今晡日，今年先𠊎無去了，𠊎姊妹轉手，biasa个三十步食，先𠊎較無去，biasa kan有。會2年哦，2年無去哦，5年還有，5年無，前5年个都有。Ya, namanya你，啊，過忒了啦，用意思講，你日juga過忒了樣。Tapi像𠊎樣形，像𠊎樣形係恁意思講無？恁berterima kasih lah kepada个天樣啊，pada天地，sehingga到今晡日話，自家還有隻阿爸好勢，還有隻阿姆好勢樣啦。Jadi食一隻三十步暗，walaupun電話都會看，電話都會講啦。Jadi自家知道啊，sangat menikmati哦，樣个啦。就無恁快樂了啦，dibandingkan該兜儕樣，有兜人kan無隻阿姆了，juga恁難嘛，無隻阿姆juga恁難嘛。無隻阿爸juga恁難了啊哈。像𠊎樣kan恁bersyukur个人，像今晡日。像今晡日𠊎想到𠊎話，真正，真正樣形無，摎个天樣啊，个天都最公untuk分𠊎了樣啊，modus公啊。个天untuk分𠊎話，berarti个天kan還惜𠊎啊。佢惜𠊎，惜𠊎爸𠊎姆，jadi今晡日話，還有過，該晡日還有過該三十步食，自家還有好，還有好無？飛機个樣啊啦。像上次，往擺𠊎有隻朋友啦，佢姆都，佢都還sekitar 9歲啦，毋係salah𠊎大佢都，大佢1歲咯。佢9歲，berarti𠊎10歲哦。佢恁多姊妹，10個姊妹。養个雙兄姊啦，佢姆死啊。佢姆死時，佢爸kan上PT做事，在Pekanbaru。放下个細伙都還細，都還細細。佢姆死，佢爸還無轉啊。該時候啊，真衰過个人。因為到，untuk電話都還無。像李相時粉絲，李相時粉樣形kan自家買東西就安樂了啊。你个朋友講愛跈靠電樣，你个親戚講愛跈靠電，你个爺哀講愛跈靠電啊。Tapi該時候真正係涼啊，連一個妹kan死了，該妹都用送經濟用死啊。該送經濟吧還生。實際上，𠊎个別人愛撿起來樣啦，用到兩個妹啊，把錢將个妹，都分該坤甸人撿起哇，mungkin𠊎朝坤甸人袂知啦吼。Jadi kan，佢爸咧，kan毋知佢妹死，毋知佢番婆死樣啊。Jadi saya讀寄信啊，讀寄信咧，往擺𠊎爸樣搭一封信啊啦，像這个講過2月搭个信啊啦，愛兩三隻月正到啊，正曉到个時位个啊，正曉到屋下个啦。過去一年都樣形，一年kan轉一輪。該講啊，往擺ekonomi有個苦啊，比你好啊。往擺佢兜儕kan做奴隸啊，做奴隸，都拿kontrak啦，拿kontrak一年正轉輪个。Jadi，biasa就搭鐳轉嘛，往擺鐳啊，正搭哦，七八萬銀咯。該時候个米嘛，得175噸咯，得125噸，也係175噸啦。該Indomie麵，Indomie麵biasa啦，樣75盾一包啊，75盾一包。該Surya煙一包幾百盾，往擺啦。該講起90零年，antara 92年、93年。𠊎盡記得哇，𠊎5歲時節哇，𠊎還，𠊎memory盡好。𠊎5歲𠊎个媽媽了，𠊎个媽媽做了，𠊎个媽媽講了尾哇，𠊎到這下還記得，像𠊎爸記得到，𠊎姆都記得到。講𠊎屋下个東西兩半兩半，𠊎還note手啊，𠊎memory啦，恁好啊。Jadi，該一隻人kan講佢姆死咧，該時候佢真个火藥，如果係恁吹過，佢才八九歲，佢牙齒有痛，牙齒痛个，腫个全大个，你拔牙流啊，你流啊穿，落日頭水，日頭水。Jadi佢姆kan死埋了有半隻禮拜樣啊。佢屋下个啲，都像佢姐，佢姐都無多大。佢姐毋係差了大𠊎2歲咯，還有隻老妹哦。還有隻老妹，佢老妹都𠊎半大咯，毋係差啦，細𠊎1歲咯。佢个老弟就細𠊎2歲，佢2歲3歲。這樣个，該个隻牙齒痛个啦。該上到老變老母也無愛用啊。你个姆kan賣忒了，賣轉个啲Kalimas鋪頭去。都落日頭水，叫錢叫行路个啲叫上叫下啦。該無人，無有人睬佢了，該隻時候啦。佢盡細个姆了，佢盡細个姆了，叫媽哦，叫媽哦，叫，轉去哦媽，叫。𠊎錢痛哦媽，該你不得，該弄你兩下，袂吹過个。Jadi佢个噭上噭下啦，就𠊎姆就洗佢落。洗佢落時，煩惱有食个。阿姆切用个往擺，往擺無買藥，個藥房都無買酒啊。該都走難地方，難民地方啊，差毋多。該Kalimas kan差毋多難民地方啊，走難个啦。Jadi，忒將擺用个野酒，用个野酒去過，用个野酒，用个燒去過啦，過，過。叫阿姐了，往擺𠊎都啥kan，佢噭，全部都噭人講落去，毋巴冷嘎嘎人，全部都噭人，毋係多鐳人。該無啊隻，往擺个Soeharto時个哈，分个佔山untuk，該意思講到，講到都喊到咩哦？Imigran啊，樣形啊，來搬落去哦，imigrasi啊。咩imigran，講咩吼？該人這山口洋這儕愛，該往擺通哩通哩，該移轉該儕去啦。移轉該Kalimas肚去。Jadi sebagian dari屋房來，sebagian dari enti bisa ento lah, pokoknya kan一山都走難咯。Jadi該班人都就都使用，你公派用使，拉手又个有，豐富又个有，jadi𠊎兜儕咧都拿搬轉，𠊎婆哩隻个啦，都搬轉在Kalimas肚樣。等𠊎婆時往擺時講到九隻細伙，𠊎爸排第四。Jadi分該个軍人帶走落去，帶走落去。該往擺該路時，該老南平呐，大山場，大山場嘛南平。佢分你來買沙拉个發通食，个長途100咯。都分你南，該南恁發个南啊。該就係講，哎，該算是，毋知幾多hektar就分兩三hektar就。西洋大南啊。該兜个人話，係講講起往擺啦。該別人話全部話，全部都別人，毋係親戚个樣。Dari來个又个有，上澳个儕又个有，本山口洋，毋知為啥吉拉啊，毋知為啥東板路个啊，松柏港个啊，毋知為又个有，樣形啊，意思往擺走難時啊，意思走難个啦。你个之前無講哦，毋識，在儕全部毋相識个人啊，意思講到咧，該都喊到，喊到樣个，該移落去个人啊，imigran樣啦。Jadi，佢都，這樣說話，有兜說姨婆啊，有兜說阿舅啊，有兜說阿叔，jadi該樣排親啊。Jadi該時候，該人家，該講menteri都有啊，有个都還吂有。Doktor都還吂有。有到這往擺坤甸一間，坤甸一間三土橋个Sudarso醫院啊，有到這个間醫院个。你該係講愛去該醫院个人啊，該係愛用到多鐳人有去。所以往擺溫莎个人坐到，有兜个細伙都，有兜每个每時个，都个細伙時个樣个啦。往擺時，養細伙啦，用先生婆。像這个人間過樣个了。這下个人啊，都過安全了啊。像往擺間養毋出啊啦。其實用該樣个，該老人家，該个剃毛刀啦，剃毛刀，你用出个該sesar啊，sesar其實該割發來个空啊啦。𠊎無擺𠊎細細話，𠊎看佢樣个啦，看个別人樣啦。這个先生婆，个接生啊，無擺人講接生都先生婆。該佢割開个啦，無都練个嘛。佢這下呢，用个毋知麼藥，用个毋知麼藥，用老人家火炭梅，用咩火炭梅，都有用火酒了哇，有用火酒了哇，佢該個落去了，這樣好啊，有个。這个在該kehidupan呢，該儕，在該儕農場个kehidupan，你講，該个awal个只係該90零年个，90年个下个都，90年下个都知哦。該𠊎个有5歲了。90年啊，𠊎个有5歲了。Jadi，世上下自家，該啲，該搭地方呢，無麼好食啊。該妹仔有个係樣形。上個叫啥penemuan嘛，係恁樣。該債金，係債金。你妹仔，妹仔biasa係恁樣。上個啥，該討債哦。討人个老債。Asal愛，自家愛尋鐳樣啦。該妹仔人都成天上訴啊，佢隻老債。上下講到，該有隻安到阿青个妹仔人。上佢成天講𠊎，成天講𠊎，去啊位，去啊位有兩三強啊，去上下，該老太了啦。尋無尋麼哇？每日去人个孫屋在頂。Asal看有老債，你嘛當有走啊，你嘛當有走啊。係單儕一隻手啊，都尋人个老債啊。該老債吧，biasa該，該皮个該剁了，該上水大哦。該了老債，兩隻老債，啥牽四隻，一隻手牽隻，一隻手牽到兩隻，你兩隻手把牽到四隻，牽好久放，都賣分該隻安到張榮伯个啥，張榮伯啦。𠊎擺个債呢，幾多隻？入毋斷一隻，一隻債入毋斷啊。Jadi賣四隻債，像100噸樣啦。啊，係講有七八隻，咪有200噸。這貨个都剛搣債人嘛，佢就係做生理人樣个啦。這債有个搣搣恁大，佢就收債收到這，成兩三百隻，一兩百隻了。往擺，往擺網友講用啊債標去下牙死了。你看有出到該用啊債標去開債，往擺用啊布袋去倒，用啊布袋去剝，剝開兩儕兩儕，有這種使啊，無講用債棚个。啊，這粒老張用啊。正啊，𠊎前天个，該日老張用个在哪儕去？你相信該人食了百四零歲啊？這隻老伯會老呀，佢本身用一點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 。老紙用那邊咩紙，用三五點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 ，一天在佢面前五點。佢真正老唐山人啊，佢無麼曉講，你都這個咧客家話。佢傳點點。佢當啊，用个佢看佢辛勞啦。佢可以用个開用聲來的，个壁恁當个啦，个開袂斷，佢會黏个壁个，用黏很等等，用个毋會恁硬个放啦，个債都佢可以用當个。這老，這安到張勇个，𠊎係先跈佢，跈佢落仔啊。該仔啊，落去溝肚去个，肚落啊。老生啊，就跈佢尋墓碑，割墓碑个啦。往擺老人盡厲害了啊。兼你割墓碑啊，佢分你開鎖啊。該鎖佢分你開鎖，佢都長个啦。該開長个墓碑啊，愛恁大捆，恁大捆。就分你有300噸，啥400噸，啥500噸，無定著出啊。該時候𠊎尋跈佢啊，佢敢單跈養豬，佢養豬个小仔，𠊎跈佢。該就跈佢久，六七歲跈佢，六七歲跈了有好多年，有好生年樣啦。無有一貨，等𠊎細个時候，佢有个有養豬。𠊎最先跈佢兜掃，這細細，因為自家也愛到，這也愛，該兜人嘛無講多鐳人，無講有鐳人，吂有，吂有講有鐳人，這下攏知啊。全部苦个人，挑个人啊。該demonstrasi人你想佢，也無有講有鐳人呢。該至少，也無有講麼儕有鐳，麼儕無鐳，全部都係講，都算到都苦个人啊，挑个人啊。該kampung歇到，歇到真正無有發展，係無走出去。Jadi，係有走出去儕，佢都還曉，還曉有10歲个安樂啊，係講還本本个肚儕，冤枉啊！有兜𠊎看佢屋，該因為麼人放歇到看佢屋，該用个水肚啊，未吹過个。該隻老伯咩？佢目珠白手了。佢看人做麼愛近近看，看下去啦。面對面樣啊，面對面樣，近近樣看下去啦。𠊎問佢講，姨婆啊，佢，哎，𠊎認識𠊎無姨婆啊。佢，哎，啥哦，樣。𠊎个面裡嘟𠊎面裡來啦，嘟樣近近樣，嘟近近你看。哦，佢講，這會啥哦，樣。𠊎啊，佢講。阿龍，佢講。哦，阿龍，佢講。你會恁會，你會來尋姨婆，會來看姨婆了，凊彩過个。講若姨公有年末咯，佢講，該意思，佢老公啊啦。𠊎敢說佢姨公啊，若姨公有年末咯，樣死咯，樣。該骨頭會面臭。哦，毋怕佢了，𠊎毋怕了，該日子到，該天暗佢轉，乜等佢快樂了，吼。無，其實，都還無落一個錯。𠊎帶𠊎老婆去了，放車落當擺啦。你佢講，問長問短咯，復該復了。無，其實，𠊎知道，𠊎只係有間自家有用多多少少用嘛，還分佢幾百千，分佢幾百千是叫尋繳，佢尋繳無了啦。又無，又毋會做麼个，姨婆，怕分你買垃圾食了。啊，姨婆目珠看毋到，行路都毋曉，你分啊姨婆都買个吼。講會做買哦，係有人買買，有人買買東西，你會買食，會買食了，𠊎講。佢心叫，講你會恁有心，講來到你，你姨婆講。往擺𠊎兜儕細細啦，一下有麼个意思講，頭燒痛啦，會有麼个，麼个難生樣个啦，會有麼个苦難个樣啦。該日我無，該我毋係親切个樣講咯。Tapi往擺，往擺了，像樣，自家个客家人啊，你看佢會客人啊，看佢會殺來人樣啦。像該班往擺佢受苦个人啦，啊，該班人就有痛心，有隻痛心啊，有隻切心个。因為佢儕全部走難人啊啦，佢知兩班還無苦，苦法，兩班分人家追，兩班走命个意思啦，也你今日你用時間个搭位地方啊啦，把那個全部啊無親無戚樣啊。啊，該隻地方啊，該個persatuan盡狠嘛，在Kalimas肚啊。𠊎親眼親，像該頭房都干那肚啦，頭房恁有，往擺分人家拉三四頭个啦，拉三四頭个，分人家上落个，在該頭房pulau干那肚个啦。𠊎親親啊，做公派个，公派个有个有，坤甸公派啦，坤甸拉燒啦。該sebenarnya，該班人話，過了有坤甸有kampung Tionghoa了，kampung Tionghoa，𠊎有个去了啊。𠊎一先𠊎尋呢，𠊎尋个人呢，𠊎尋無有隻sejarah啦。𠊎愛知个來歷樣个啦，𠊎愛知个原因。Tapi bahwasanya該班人呢，真正係layak untuk拿來看顧起來，拿來牽帶起來，因為佢都menyisakan一個trauma yang begitu mendalam啊，有兜个啦。有兜佢sampai佢毋敢出去歇啊，毋敢出去歇，而且還要運來kampung肚个得，做个apa adanya呀。像一部分dari該啲吹運啲，該個公派運啥的，過了運啲坤甸運啥，bagian佢恁像毋會salah佢還落kubu raya咯。該部分个warga Tionghoa啦，啊，該都喊到warga Tionghoa該啲。Kampung哦，kampung warga Tionghoa。該往擺該有个係，有兜毋係移去个，有兜佢開往擺間有書廠，有兜佢做書廠，sehingga該個perusahaan斷手了。佢兜儕係menggunakan該啲个lahan，該個lahan都屬於都pemerintah樣啦。有兜个佢曉喊人做SPT，都變SPT，有兜種sawit。該啲lahan一下落水咧，一下來了咧，該無通个放啊，破破嘭嘭，破破嘭嘭。Bahkan有兜係講个，往擺走難个，走難再落去个，佢毋敢出。佢毋敢搬出去歇，你知無？佢都想到，你知喊到人嘛，trauma呢，trauma，menyisakan一個trauma yang begitu mendalam sehingga佢毋敢出來。佢無麼敢出來啦。佢怕驚一個事情，該有歇到毋平，有定對个樣个啦。像這個咧人是真衰過，這個咧，這個這班个人啦，係該像𠊎婆班个人往擺啦，佢真衰過个人。Bahkan有兜佢巴士咯，都留去變，寄來變tulang punggung哦。Ya, karena電腦咧，這个一个musibah tragedi啊，樣啊。這把乜無法了啊，你都kan di sini ono ya namanya走難東西啊。都賰到，賰个倈，个倈呢，變阿爸了个，這時候，兩萬五个倈變阿爸。个倈吧，會做分个老弟老妹食个樣个啦。Jadi佢變隻tulang punggung哦。這樣做啊。該有兜位𠊎看一出一頭那裡个猴啦。該無肚鏈嘛。愛弄你，電腦衝到穿亂有哩，你穿，啊，你落你穿。有兜个背囊啲電腦東西，用熱電廠，用電廠。佢juga毋會講兩百年去到，毋會用走腦樣啦。Tapi𠊎看佢个penderitaan，該本人个苦海啦。該時係佢个penderitaan係像這下人無本事定，這下人嘛毋曉過，無本事過恁樣形个痛苦。佢本事哇。所以untuk𠊎咧樣形呢，恁多事情呢，𠊎嘛經過了樣，經過，看過了樣。𠊎看嘛，𠊎毋係看人个快樂，𠊎看人个痛苦哩个啦。Sehingga belajar dari一个，人愛belajar dari一个痛苦啊。人學習dari，學dari一个痛苦啦。佢嘛樣曉行出這路樣个啦。你莫來bandingkan，莫看該人家个愛安樂先，你先看佢痛苦，看佢兩半來過樣啦。佢過這日子，佢本事過樣啦。Jadi，自家撿个該啲个gambaran啦，自家撿个啲个gambaran啦，成个嘛，自家个啲樣曉練自家个練成自家一隻人个心啊啦，个心法，練自家膽了哦，樣个啦，練自家膽，知道吧？知道自家啊，曉翻轉想，𠊎苦衷，𠊎痛苦啊，吂得知講落去个樣个啦。啊，所以樣个啦，jadi自家啊，過曉menerima自家人了，apa adanya樣个啦。Jadi樣毋會到一開喊到tuntutan啊。該你有無出komentar哦？你撳下去先，無komentar出啊。